친구 안녕하십니까. 맥가이버기입니다. 오늘은 이 포크레인을 가지고 장작을 패봤는데 이 앞에서 영상 보시다시피 도끼질 하는 게 더 빠르겠다. 포크레인이 들리고 이 날이 안 서는지 잘 안 돼서 그라인더도 한번 갈아봅니다. 너 두 개. 야. 두 개나 가잖아. 이게 우회보다는 물리가 탄대를 가는 힘이 도끼 힘이네. 야. 된다. 이게 넘어가지 마, 이게. 이게 따라. 삼겹살 사올까 가서. 맞네. 됐어. 너무 짜. 맞춰줘. 와, 그리고 한 방에 되네. 각만 맞추면 되네. 딱 맞추면 되네. 네, 각이 딱 맞으면 되네. 그렇지, 네. 됐어. 야, 저도 잘 되네. 한 방에도 되네요. 야, 되네.